నమస్తే, మీరు చూస్తుంది తెలుగు రైతు బడి. నా పేరు రాజేందర్ రెడ్డి. ఈరోజు మనం ఈ వీడియోలో గొర్రెలు గొర్రె పొట్టేళ్ల పెంపకం గురించి పూర్తి సమాచారం తెలుసుకునే ప్రయత్నం చేద్దాం. మనతో పాటు ప్రకృతి వ్యవసాయం చేస్తున్నటువంటి రైతు ఎదుల అంజిరెడ్డి గారు ఉన్నారు. నల్లగొండ జిల్లా కేంద్రం పక్కనే ఉన్నటువంటి అన్నెపర్తి గ్రామంలో ఈ షెడ్ వేసుకున్నారు. మొత్తం 2 ఫ్లోర్లుగా షెడ్ వేసుకున్నారు. సుమారు 500కు పైగా జీవాలు గత 6 నెలల నుంచి పెంచుతున్నామని చెప్పారు. గతంలో ఎక్సైజ్ శాఖలో సూపరింటెండెంట్గా పనిచేసి రిటైర్ అయ్యారు. రిటైర్మెంట్ జీవితాన్ని పూర్తిగా ప్రకృతి మధ్యలో గడపడం కోసం ప్రకృతి వ్యవసాయం చేస్తున్నారు. ఇక్కడ అనేక రకాల పంటలు సాగు చేస్తున్నారు. దానితో పాటుగా ఈ విధంగా గొర్రెల జీవాల పెంపకం కూడా చేస్తున్నానని చెప్పారు. ప్రభుత్వ సహాయం కూడా తీసుకుని ఈ షెడ్ వేసుకోవడం అయితే గొర్రెల పెంపకం చేస్తున్నామని చెప్పారు. ఏ పథకంలో తీసుకున్నారు, మొత్తంగా ఎంత ఖర్చు అయింది, దానికి ప్రభుత్వం నుంచి ఎంత మద్దతు లభించింది అనే పూర్తి స్థాయి సమాచారం, అదేవిధంగా ఈ గొర్రెలను కానీ గొర్రె పొట్టేలను కానీ ఎక్కడి నుంచి తెచ్చుకుంటున్నారు, ఎంత లాభం తీసుకోవడానికి అవకాశం ఉంది అనే పూర్తి స్థాయి సమాచారం, వారి అనుభవాన్ని అంతా కూడా అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. సార్ నమస్కారం. వెల్కమ్ రాజేందర్. ఇక్కడ ఈ గొర్రె పొట్టేలు ఈ జీవాలు మొత్తం ఎన్నాళ్ళుగా పెంచుతున్నారు సార్? గత 6 మాసాల నుంచి పెంచుతున్నాను. ఒక్కసారి తీసుకురాకుండా నాకు కూడా అనుభవం రావాలని దశల వారీగా తీసుకుంటూ వచ్చాను. ప్రధానంగా మాచర్ల బ్రీడ్ అంటాం దీన్ని, చుక్కజాల గొర్రెలు అంటారు. చుక్కజాల గొర్రెలు అన్ని కూడా ఒకే జాతి, ఒకటే బ్రీడ్. సో అనుభవజ్ఞులైనటువంటి వాళ్ళతో సలహాలు తీసుకొని నేను కూడా ఈ బ్రీడ్ బాగుంటుంది అని చెప్పి మాచర్ల దగ్గర నుంచి మొదలు పెడితే డిండి, చందంపేట, ఈవెన్ మన నక్కలగడ్డ తండాలు అక్కడక్కడ కూడా తిరిగి మొత్తం అక్కడి నుంచి మంచి బ్రీడ్ను సెలెక్ట్ చేసుకొని ఎక్కువగా రైతుల నుంచే తీసుకురావడం జరిగింది. అవి కూడా మొత్తం అసలు మీ దగ్గర ఎన్ని ఉన్నాయి ఇప్పుడు, గొర్రెలు కానీ పొట్టేలు కానీ టోటల్గా? ఇప్పుడు నా దగ్గర ఒక 300లకు పైన గొర్రెలు ఉన్నాయి. గొర్రెలు ఒక 100 కొదుమలు అంటాం. కొదుమలు అంటే చిన్నవి, పెద్దయ్యే కానీ ఇంకా కట్టి వినడానికి చూలు కావడానికి కొంచెం టైం పడుతుంది. పిల్లలు 150 వరకు 150 వరకు పిల్లలు ఉన్నాయి. మొత్తం 550 వరకు ఇప్పుడు నా దాంట్లో ఈ మందులో ఉన్నాయి. ఇందులో పొట్టేళ్ళు ఎన్ని ఉన్నాయి? మళ్ళీ పొట్టేళ్ళు ఒక 50 వరకు ఉంటాయి. పిల్లలు అయితేనే పెద్దవి. జీవాల పెంపకంలో కానీ గొర్రెలను పెంచడంలో కానీ ఏమైనా అనుభవం ఉన్నదా? మాది వ్యవసాయ కుటుంబం. మాకు గొర్రెలు ఉండేటప్పుడు నేను మా మేనమామల దగ్గర పెరుగుతూ అక్కడ కూడా వాళ్ళకు గొర్రెలు ఉండేది. సో ఆదివారం వచ్చిందంటే గొర్రెలు కాయడమే మాకు అలవాటుగా ఉండేది. సో అప్పుడున్నటువంటి దాన్ని ఆ ప్యాషన్ తోటి వ్యవసాయ అనుబంధ రంగాల్లో మరి గొర్రెల పెంపకం బాగుంటుందనే ఉద్దేశంతో వ్యవసాయము, పాడి, పంట ఇవన్నీ సమ్మిళితంగా ఉండాలి, ఒకే దాని మీద డిపెండ్ కాకూడదు. నేల ఆరోగ్యాన్ని కాపాడాలంటే కూడా నేల మీద ఉండే జీవరాశులను కాపాడుతూ మరి ఈ అనుబంధ రంగాలను కూడా అభివృద్ధి చేయాలని ఆవులు, గేదెలు, కోళ్ళు, కింద కోళ్ళను కూడా షెడ్లో కింద దేశవాళీ కోళ్ళు కూడా కొన్ని పెంచుతారు. కోళ్ళను కూడా పెంచుతారు. 2 స్టెప్పులుగా వేసుకున్నారు కదా, ఎంత పొడవు ఎంత వెడల్పు తీసుకొని వేసుకున్నారు? పొడవు 240 ఫీట్ వరకు ఉంటుంది. 240 అడుగుల పొడవు ఉంటుంది. తర్వాత 34 ఫీట్ల వెడల్పు, 34 ఫీట్ల వెడల్పు ఉంటుంది. సుమారుగా దాన్ని ఒక్కొక్క గొర్రెకు 10 చదరపు అడుగులు వచ్చేటట్టుగా ప్లానింగ్ ఉన్నది. సో దానికంటే అదనంగా నేను నిర్మించి సిక్ ఎనిమల్స్ కు, తర్వాత ఫాడర్ కోసం స్టోర్ చేసుకొని ఎక్కడికక్కడ డివైడ్ చేసుకొని ఇట్లా ఫెన్సింగ్ చేసుకొని మధ్యలో మళ్ళీ ఇది ఎలివేటెడ్ షెడ్. ఒక స్టెప్ పైకి తీసుకొని వేసాను. ఏంటంటే గొర్రెలకు వచ్చేటువంటి ప్రధాన వ్యాధులలో న్యూమోనియా, లంగ్ ఇన్ఫెక్షన్స్ ఇటువంటి అన్ని కూడా అవి మూత్రము పేడ వేసి భూమి మీద నేల మీద ఉన్నట్లయితే అట్లే పడుకొని అవి అనారోగ్యానికి గురి అవుతుంటాయి. సో లేబర్ ఇంటెన్సివ్ కూడా రోజు వారిగా చేసుకోవడము కూడా చాలా ఇబ్బంది కాబట్టి ఎలివేటెడ్ షెడ్కి పోదామనే ఆలోచనతోటి పోవడం జరిగింది. ఎలివేటెడ్ షెడ్ కూడా మన ఉభయ తెలుగు రాష్ట్రాల్లో మిగతా ప్రాంతాల్లో కూడా చూసి వాళ్ళ అనుభవాలను తీసుకొని ఈ షెడ్ను నిర్మించడం జరిగింది. ఎంత ఖర్చు వచ్చింది సార్ మొత్తం ఈ షెడ్? ఇంత వెడల్పు, ఇంత హైట్ లో స్టెప్ గా వేసుకున్నారు కదా, ఒక 35 లక్షల పైన ఖర్చు వచ్చింది. 35 లక్షల పైన. ఇది NLM స్కీమ్ లో ₹1 కోటి ప్రాజెక్ట్. ఇది ₹1 కోటి నేషనల్ లైవ్ స్టాక్ మిషన్. ఇది ₹1 కోటి ప్రాజెక్టు. ₹1 షెడ్కు ఒక 35 లక్షలు, మిషనరీకి అల్లేడు వాటికి ఒక గడ్డి కత్తిరించుకోవడానికి వాటికి, ఇలా తర్వాత మిగతా గడ్డి పెంపకానికి, బార్డర్ ఫెన్సింగ్ వీటన్నిటికీ అదొక 10 లక్షల వరకు ఉంటుంది. 55 లక్షలు జీవాలకు ఇవ్వాల్సి వస్తుంది. వాళ్ళు ఇచ్చిన దానికంటే కూడా నేను అదనంగా పెట్టడం జరిగింది. తర్వాత మనం వీటికి సాధడానికి కూడా ఫీడ్ వీటన్నిటికి తేవడానికి కూడా నేను వాళ్ళు ఇచ్చిన స్కీమ్ కంటే కూడా నేను అదనపు ఖర్చును చేసే నేను నేషనల్. ఇప్పుడు ₹1 కంటే ఎక్కువ పెట్టుబడితోటి ఈ వ్యాపారం చేస్తున్నారు ఇప్పుడు మొత్తానికి అయితే, వ్యవసాయ అనుబంధ వ్యాపారం. ఇప్పుడు ఈ ₹1 కంటే అదనంగా పెట్టినప్పుడు మీరు చెప్పినట్టుగా స్కీమ్లో ప్రభుత్వం నుంచి
ఎంత సపోర్ట్ లభిస్తుంది మొత్తం? ఇప్పుడు దీంట్లో బ్యాంక్ లోన్ ఒక 50 లక్షల కాంపోనెంట్ ఉంటుంది. బ్యాంక్ లోన్ 50 లక్షలు తీసుకుంటున్నాం. ఆ బ్యాంక్ లోన్ కోసం అంటే మనం ఏదైనా గ్యారంటీలు కానీ ఇవన్నీ చూపించాల్సి ఉంటుంది. తప్పకుండా వీళ్ళు ఈ స్కీమ్ యొక్క ఉద్దేశంలో కూడా ఎన్ఎల్ఎం స్కీమ్ లోపల కూడా వాళ్ళు ప్రధానంగా ఇన్సిస్ట్ చేసింది ఏంటంటే బ్యాంక్ అష్యూరెన్స్ వాళ్ళు బ్యాంక్ గ్యారంటీ ఇచ్చినప్పుడే మనం ఈ స్కీమ్ లో ముందుకు పోదాం. ఫస్ట్ మనకు కావాల్సింది బ్యాంకర్ గ్యారంటీ. 50 లక్షలకు లోన్ ఇచ్చేటందుకు వాళ్ళు మనం ఎలిజిబిలిటీ ఉండాలి. 1 crore ప్రాజెక్టుకు వాళ్ళు గ్యారంటీగా ఇవ్వగలిగారు. 1 crore ప్రాజెక్ట్ వాళ్ళు ముందే కాన్సన్ట్రేటర్ ఇచ్చిన తర్వాతనే సబ్సిక్వెంట్ గా మిగతా మన అసెట్స్ ఇవన్నీ చూసుకొని మార్టిగేజ్ చూసుకొని చాలా పకడ్బందీగా చేయడం జరిగింది. ఇప్పుడు బ్యాంక్ ని అప్రోచ్ అయినరా ముందుగా, లేదంటే ప్రభుత్వాన్ని అప్రోచ్ అయినా? ప్రభుత్వాన్ని అప్రోచ్ అయ్యి ప్రభుత్వం నుంచి ఏ శాఖని? యానిమల్ హస్బెండరీ, పశు సంవర్ధక శాఖ నుంచి వాళ్ళ అనుమతి తోటే డిపిఆర్ తయారు చేసుకొని అంటే డీటెయిల్డ్ ప్రాజెక్ట్ రిపోర్ట్ తీసుకొని మన ఆధార్ కార్డు, మన భూమి పట్టాదారు, మినిమం ఒక 5 acres పైన ల్యాండ్ ఉండాలి, తర్వాత నీటి వసతి ఉండాలి, కొన్ని ప్రీ కండిషన్స్ ఉన్నాయి. తర్వాత అవన్నిటిని ఫుల్ఫిల్ చేసి డిపిఆర్ తో బ్యాంక్ కాన్సన్ట్రేటర్ ఫర్ 1 crore రూపీస్. ఈ డిపిఆర్ అంతా రెడీ చేసుకున్న తర్వాత బ్యాంక్ అప్రోచ్ కావాలి. మన ప్రొఫైల్ చూసి బ్యాంక్ వాళ్ళు మనకు 1 కోటి రూపాయల రుణము ఇచ్చేటందుకు రెడీగా ఉన్నాం అనేది వాళ్ళు ఒక కన్సెంట్ లెటర్ ఇవ్వాలి. ఇచ్చిన తర్వాత దీన్ని అప్లై చేస్తే ఇది 3 లెవెల్స్లో 3 అంచెల మాదిరిగా పోతుంది. డిస్ట్రిక్ట్ లెవెల్, స్టేట్ లెవెల్, నేషనల్ లెవెల్. డిస్ట్రిక్ట్ లెవెల్లో వీళ్ళు ప్రైమరీగా ఇన్స్పెక్షన్ చూసుకొని వీళ్ళు పంపిస్తారు. తర్వాత స్టేట్ లెవెల్లో స్టేట్ ఎస్సిసి అని స్టేట్ లెవెల్ సెలక్షన్ కమిటీ ఉంటుంది, వాళ్ళు కూడా విజిట్ చేసుకొని వాళ్ళు సెంటర్కి పంపిస్తారు. సెంటర్ అప్రూవ్ చేసిన తర్వాత వాళ్ళు డైరెక్ట్ ఇవ్వకుండా సిడ్బీకి ఇస్తారు, శాంక్షన్ చేస్తున్నట్టుగా కాన్సన్ట్రేటర్ ఇస్తారు. సిడ్బీకి కాన్సన్ట్రేటర్ ఇస్తే అది మళ్ళీ ఇంటర్న్ మళ్ళీ బ్యాంకుకు మళ్ళీ డిపార్ట్మెంట్కు వచ్చిన తర్వాత అప్పుడు మనం పని షెడ్ వేసుకోవడం అనేది అప్పటి నుంచి మొదలు. అందులో ప్రధానంగా షెడ్ కు ఆ పథకంలో కేటాయించిన 35 లక్షల రూపాయలు. అది మనం మన ఇన్వెస్ట్మెంట్ కి అనుగుణంగా వాళ్ళు కూడా రిలీజ్ చేస్తుంటారు. రిలీజ్ చేసిన తర్వాత ఫస్ట్ సబ్సిడీ మాత్రం 25 lakhs వస్తుంది. టోటల్ 50% సబ్సిడీ ఉన్నది. టోటల్ కోటి రూపాయల వ్యయంలో 50 lakhs సబ్సిడీ ఉన్నది. అయితే 25 lakhs మాత్రం ఎట్ ద ఎండ్ ఆఫ్ ద ప్రాజెక్ట్ ఇస్తారు. అందరు కంప్లీట్ చేసి చూపించినప్పుడు ఇస్తారు. ముందు అయితే 25 లక్షలు 25 lakhs మీకు వచ్చినాయి సార్. 25 lakhs వచ్చినాయి. మిగిలిన అమౌంట్ మీరు వేసుకొని చేస్తున్నారు. షెడ్, ఎలివేటెడ్ షెడ్ వేసుకుంటూ, వాటర్ పైప్ లైన్, టబ్స్ వేసుకుంటూ, ఎలక్ట్రిసిటీ ఇచ్చుకుంటూ, ఆరోగ్యకరమైన వాతావరణం చుట్టూ సెక్యూరిటీ కాంపౌండ్ వాళ్ళు పెట్టుకుంటూ, తర్వాత ఏమైనా సీసీ కెమెరాల పర్యవేక్షణ లోపల మోడర్న్ గానే సీసీ కెమెరాలు కూడా పెట్టుకున్నారు. సీసీ కెమెరాలు పెట్టుకున్నాను. డాక్టర్స్ కూడా లోకల్ డాక్టర్ అందుబాటులో ఉండేలా ప్లాన్ చేసుకొని, తర్వాత నేను చేసినటువంటి పనిలో మాకు 2 యాదవ కుటుంబానికి సంబంధించినటువంటి పెంపకంలో అనుభవం ఉన్న వాళ్ళను ఫస్ట్ నేను ప్రీరిక్విజిట్ గా వాళ్ళ అనుభవం ఉన్నటువంటి కుటుంబాలని 2 ఎంతమంది పనిచేస్తున్నారు ఇప్పుడు మొత్తం ఈ 500 గొర్రెలు మెచ్చడానికి? 6 పనిచేస్తున్నారు. నాకంటే దీంతో పాటు అనుబంధ రంగాల్లో వాటిలో కూడా పనిచేస్తారు, దీనిలో కూడా చూసుకుంటారు. 4 అయితే పూర్తిగా దీని మీద ఇప్పుడు వీటికి ఆహారంగా ఇవ్వడానికి ఎంత భూమిలో ఏ రకాల గడ్డి పండిస్తున్నారు? ఇక్కడ గవర్నమెంట్ స్కీమ్ లో కూడా 5 ఎకరాలు సరిపోతుంది. 5 ఎకరాలలో హెడ్జ్ లూసన్ సూపర్ నేపేర్ వేసాను, చాలా చక్కగా పెరుగుతున్నది. ఆల్రెడీ 2-3 కటింగ్స్ కూడా తీసుకున్నాను. అయినప్పటికీ కూడా సరిపోవట్లేదు. తర్వాత ఇంకొకటి ఏంటంటే గొర్రెల పెంపకం లోపల 3 రకాల పద్ధతులు ఉంటాయి. ఒకటి ఏంటంటే పూర్తిగా స్వేచ్ఛగా బయట ఓపెన్ గ్రేజింగ్ అంటాం. 2 పాక్షిక సాంద్రత అంటాం. 3వది సాంద్రత, మొత్తం ఫామ్ లోనే ఉంచి పెంచడం. సో ఈ 3 పద్ధతులలో నేను సెలెక్ట్ చేసుకుంది ఏంటంటే పాక్షిక సాంద్రత పద్ధతి. పూర్తిగా ఉంచుతాను. డే టైంలో గ్రేజింగ్ కూడా నా తోటలో కానీ ఇంకా బయట వాటిలో కూడా ఉంచుతున్నాను. సో ఇట్లా తర్వాత మనకు ఖర్చు కూడా తక్కువ వస్తుంది. టోటల్ గా ఫామ్ లోనే పెంచాలంటే అన్ని రకాల కొంచెం ఖర్చుతో కూడినటువంటి పని. తర్వాత ఎక్కువ గడ్డిని చాపింగ్ చేయించి ఎక్కువ గడ్డి అందించగలగటం, తర్వాత వాటికి న్యూట్రియంట్స్, మినరల్స్, ఇవన్నీ మల్టీవిటమిన్స్ ఇవన్నీ కూడా అవి ఎప్పుడైతే ఇవన్నీ పూర్తి సాంద్రత పద్ధతిలో ఉంటే ఇవన్నీ ఇవ్వాల్సి వస్తుంది. కొంచెం మనం ఎప్పుడైతే ఓపెన్ గ్రేజింగ్ పోయినామో వాటికి ఏ రకాల ఆహార పదార్థాలు అన్ని దొరుకుతాయి కాబట్టి అవి కూడా ఆరోగ్యకరంగా
ఉంటాయి. మొత్తం ఇప్పుడు ఎంత భూమిలో వేసుకున్నారు హెర్జిలూసన్ కానీ సూపర్ 5 ఎకరాలలో వేసుకున్నాను. 5 ఎకరాలలో వేసుకున్నాను. ఇంకా కూడా నేను రైతులకు ఇచ్చే సలహాలలో ఏంటంటే ఒక 10 ఎకరాలన్నా గడ్డి పెంచుకోవాలి. 10 ఎకరాలు కనీసంగా ఈ స్కీమ్లో ఎవరు రావాలన్నా 10 ఎకరాల గడ్డి ఉంటేనే సరిపోతుంది. నేను ఇది సరిపోకుండా కూడా నేను డ్రై ఫాడర్ అంటాం కదా, వేరుశనగ చెత్త, మినుము చెత్త, సోయాబీన్ చెత్త అవి కూడా కొనుక్కొచ్చుకొని వాడుతున్నాను. చున్నీ కూడా కంది చున్నీ లాంటివి కూడా కందిపిట్టు పప్పు తీసిన తర్వాత వచ్చే చున్నీ కూడా వాడుతున్నాను. ఇట్లా ఒక ఆరోగ్యకరంగా పెంచినట్లయితే ఇప్పుడు నా దాంట్లో ఇప్పుడు దాదాపు చూసినట్లయితే ఇప్పుడు 400 గొర్రెలలో ఎవ్రీడే ఒక 2-3 అవి ఒక పిల్లలు పెట్టడం జరుగుతూనే ఉంటుంది. రోజు అవి ఎదకు రావడము, కట్టడము ఇవన్నీ ఒక రెగ్యులర్గా ప్రాసెస్లో జరుగుతూనే ఉంటుంది. రోజు డెలివరీస్ 1 or 2 డెలివరీస్ ఉంటూనే ఉంటాయి. రోజుకి ఎన్నిసార్లు వేస్తారు సార్ గడ్డి? గడ్డి ఉదయం ఏమి వేయట్లేదు ఇప్పుడు, కానీ పూర్తిగా ఫామ్లోనే ఉంచినట్లయితే ఉదయం, సాయంత్రం, మధ్యాహ్నం 3 సార్లు వేయాలి. 3 సార్లు వేయాలి. బయట వదులుతున్నారు కాబట్టి సాయంత్రం వేళ వచ్చిన తర్వాతనే వాటికి ఫీడింగ్ కానీ ఒక్కసారి. ఇవి కాకుండా గడ్డి కాకుండా ఇంకా దానా రూపంలో ఇంకేమి ఇస్తారు? ఏమైనా ఇవ్వాల్సి వస్తుంది? ఇంకా ఇదే కంది చున్ని తెప్పించాను. సోయాబీన్ కూడా కామారెడ్డి నుంచి ఆర్డర్ చేశాను, అది కూడా తెప్పిస్తున్నాను. అంతకుముందు సమ్మర్లో వేరుశనగ అట్లా కూడా చెత్త ఉంటుంది కదా, రఫేజెస్ అంటాం, రఫేజెస్ అన్ని కూడా ప్రొక్యూర్ చేసుకొని వాడుతున్నాను. ఇప్పుడు మీరు వేరు ప్రాంతాల నుంచి అంటే నేరుగా రైతుల నుంచి కొంతనేమో మాచర్ల సంత నుంచి కొన్ని తీసుకొచ్చుకున్నామని చెప్పినారు కదా, ఎట్లా పడ్డాయి సార్ సుమారుగా ధరలు? 30 నుంచి 35 వేల వరకు పడ్డాయి. జత అంటాం, జత కొనుగోలుదారులు. అంటే అప్పటికే ఈతకు వచ్చినవేనా? ఈతకు వచ్చినవి ఉన్నాయి, చిన్న పిల్లలతోటి కొన్ని వచ్చినాయి. కాళ్ళ కింద అంటారు వాటిని, గొర్రెలు కొనే వాళ్ళకు భాషలో ఏంటంటే జత ఒక 25 జతలు కొన్నామంటే 10 పిల్లలు కాళ్ళ కింద ఇస్తారు. అంటే పిల్లలు ఉంటాయి కొన్నిటికి, చిన్న పిల్లలు జస్ట్ బోర్న్ లేకపోతే న్యూ బోర్న్ 1 month ఓల్డ్ అట్లా కూడా ఉంటాయి. సో అట్లా కాళ్ళ కింద కూడా కొన్ని వస్తాయి. సో జత యావరేజ్గా 32,000 కొంచెం ఒక 1000 అటు ఇటుగా పడ్డాయి. తర్వాత రాంగ్ నేను తీసుకొచ్చింది ఏంటంటే గొర్రెల పెంపకందారులు కూడా తీసుకోవాల్సిన జాగ్రత్తలలో ఏంటంటే ఫస్ట్ రాంగ్ని డీవార్మింగ్ చేయాలి. వివిధ ప్రాంతాల నుంచి వస్తాయి కాబట్టి డీవార్మింగ్ చేసి వాటికి లివర్ టానిక్స్, లివర్ సప్లిమెంట్స్ ఇచ్చుకుంటూ, తర్వాత వ్యాక్సినేషన్ వ్యాక్సినేషన్ రెగ్యులర్ షెడ్యూల్స్లలో సీజనల్గా పీపీఆర్ అని ఉంటుంది, బ్లూ టంగ్ అని ఉంటుంది, షీప్ ఫాక్స్ అని ఉంటుంది. ఇట్లా వాటికి ఏ సీజన్లో ఏ వ్యాధి వస్తుందో ఆ సీజన్లో వ్యాక్సిన్స్ ముందుగానే డాక్టర్ల సలహాలతోటి. ఇప్పుడు ఎన్ని రోజులకు ఒకసారి విజిట్ చేస్తారు సార్ డాక్టర్ ఇక్కడికి? డాక్టర్ మన అవసరాన్ని బట్టి ఒకటి, తర్వాత ఫ్రీక్వెంట్గా కూడా వీక్లీ ఎప్పుడు అవసరం ఉంటే అప్పుడు రమ్మంటాను. యావరేజ్గా అయితే వీక్లీ వన్స్ అన్న కంపల్సరీ విజిట్ చేయాల్సి ఉంటుంది. వాటిని చెకప్ చేసి తర్వాత మా వాళ్ళకు కూడా బాగా అనుభవజ్ఞులైనటువంటి వాళ్ళు కూడా గొర్రె నెమరేయకపోతే, గొర్రె మేయకపోతే ఎమ్మటే వాళ్ళు అబ్జర్వ్ చేయడం, డెలివరీలో ఏమైనా ఇబ్బందులు వస్తే కూడా వాళ్ళే సాల్వ్ చేసుకోవడం, ఇలా కొన్ని ఉంటాయి. కొన్ని నాకు వచ్చిన ఇష్యూస్లలో కూడా 2-3 ఇష్యూస్లలో మోర్టాలిటీస్ ఉన్నాయంటే డెలివరీ ఇష్యూస్లలో ఒక 2-3 వచ్చినాయి. తర్వాత ఇక్కడ ఇంకా ఈ చుక్కజాల గొర్రెల గురించి చెప్పాల్సి వస్తే ఒకటి ఏంటంటే ఇవి 2 పిల్లలు ఇచ్చే గుణాలు కూడా ఉంటాయి. 2 పిల్లలు ఒకే కాన్పులో 2 పిల్లలు వస్తాయి. సో అవి అన్ని 2 పిల్లలు పెడతాయి, అన్ని పెట్టవు కొన్ని ఒక 15-20% వరకు కూడా 2 పిల్లలు ఇచ్చేవి ఉంటాయి. ఎన్ని రోజులకు ఒకసారి ఒక ఈతకు వస్తుంటాయి ఈ గొర్రెలు? ఇవి గొర్రెలు ఆరోగ్యంగా ఉన్నప్పుడు 2 సంవత్సరాలకు 3 పిల్లలు పెడతాయి. 2 సంవత్సరాలకు 3 పిల్లలు అంటే 8 months ఒకటి వస్తుంది. వీటిని పెంచి మళ్ళీ మాంసానికి అమ్ముతున్నారా ఎట్లా? వీటి ప్లాన్ ఏంటి అసలు? నా ప్లాన్ ఏంటంటే పొట్టేలు పిల్లలను 8-9 మాసాలకు 10 మాసాల లోపల పొట్టేలు పిల్లలను అమ్ముకోవాలి. పొట్టేలు పిల్లలు 8-9 మాసాలు. నేను ఇప్పటి వరకు నాకు మొదట్లో వచ్చినవి కూడా నా చిన్న పిల్లలు వచ్చినప్పుడు కొన్ని ఒక డజన్ వరకు నాకు పొట్టేలు ఎదిగినవి ఉన్నాయి. తర్వాత రేపు ఫ్యూచర్లో కూడా ఏంటంటే మనం ఇప్పటి నుంచి మొదలు పెడితే ఒక 9-10 మాసాలలో పొట్టేలు బాగా ఎదుగుతాయి. మనకు ఒక 400 గొర్రెలు ఉన్నాయంటే యావరేజ్గా మనకు ఒక 8 మాసాలలో 400 పిల్లలు వస్తాయి. సో 400 సంవత్సరానికి ఏంటంటే 600 పిల్లలు అవుతాయి. 400 గొర్రెల్లో సంవత్సరానికి 600 పిల్లలు అవుతాయి. 300 బ్రీడింగ్ ఉంచుకొని 300 అమ్ముకున్నా కానీ మంచి లాభాలు. 10,000 ఒకటి అమ్ముకున్నా కానీ 30 లక్షల రూపాయలు వచ్చే అవకాశం అయితే ఉండదు అనేది ఒక అంచనా. అంటే 8-9 నెలలు పెంచిన పొట్టేలు పిల్ల 10,000 రూపాయలకు వెళ్తుందా సార్ మార్కెట్? 10,000 పోతుంది. లైవ్ వెయిట్ 400 రూపాయల కిలో ఇస్తున్నాను. 9 మాసాలు పెంచిన అంటే 30 కిలోలు వస్తుంది. 400 వేసుకుంటే 12,000 కావాలి. సగటున 10,000కి వెళ్ళినా కూడా
సంవత్సరానికి ఆ రకంగా 300 పిల్లల్ని మనం అమ్ముకుంటే సుమారుగా 30 లక్షల రూపాయలు, కొంచెం హెచ్చు తగ్గులు ఉండొచ్చు కదా. మిగిలిన 300 మళ్ళీ మన బ్రీడింగ్ డెవలప్మెంట్ కోసం చేసుకుంటాం. వాటిని కూడా అమ్ముకుంటే మనకు అదనపు ఆదాయం వస్తూనే ఉన్నది. అదే సో ఇట్లా రెగ్యులర్గా ఎవ్రీ మంత్ ఇన్కమ్ వచ్చేటటువంటి దీన్ని పెంచుకుంటే మంచిదే. ఈవెన్ ప్రభుత్వాలు కూడా వాస్తవానికి సహాయాలు చేస్తున్నాయి. కేంద్ర రాష్ట్ర ప్రభుత్వాలు కూడా గొర్రెల పెంపకం మీద ప్రోత్సహించడానికి చాలా సపోర్ట్ చేస్తున్నాయి. రాష్ట్ర ప్రభుత్వం కూడా గొర్రెల స్కీమ్ పెట్టి చాలా సప్లై చేస్తుంది. కానీ రైతులు వాటిని సక్రమంగా ఉపయోగించుకున్నట్లయితే గొర్రె కాపద స్కీములు కానీ వాటి కానీ తెచ్చిన 20 గొర్రెలైనా కానీ ఒక మంచిగా సాదుకొని ఆరోగ్యకరమైన వాతావరణంలో పెంచుకుంటే ఒక కుటుంబం మంచిగా బతకొచ్చు. తర్వాత వీటితో పాటు ఎరువు ఉంటుంది. ఎరువు ఇప్పుడు 3000 ట్రక్ ఈజీగా ట్రాక్టర్ 3000 రూపాయలకు ట్రాక్టర్ చొప్పున కొనుగోలు చేయడానికి చాలా మంది రెడీగా ఉంటున్నారు. వెళ్తాయి. సో సంవత్సరానికి ఒక 40 ట్రక్కులు వచ్చినా కానీ అది 1,20,000. ఇప్పుడు ఇంకా అదనపు ఖర్చులు ఏముంటాయి మనకు? అదనపు ఆదాయం అంటే గొర్రెలు కాకుండా మనకు వచ్చేది పేడ అని చెప్పారు కదా. ఇది కాకుండా అంటే ఖర్చుల రూపంలో చూసుకున్నప్పుడు మనుషులకైనా ఇంకా ప్రధానంగా ఇంకా వేరే ఖర్చులు ఏమో? ఒకటి లేబర్, ప్రధానంగా వచ్చేటటువంటిది లేబరు. తర్వాత పాటర్ గ్రాసం. గ్రాసము రైతు సొంతంగా పెంచుకుంటే మంచి లాభంలో ఉంటాడు. రైతు సొంతంగా పెంచుకుంటే కొనుక్కొస్తే అతడికి ఎక్కడ దొరికినా ఆరోగ్యకరమైన మేత దొరకకపోవడం, దొరికిందని కూడా కాస్ట్ ఎక్కువగా ఉండటం, ట్రాన్స్పోర్టేషన్, ఇవన్నీ ఇబ్బందులు ఉంటాయి. సో సొంతంగా పెంచుకునేటటువంటి అవకాశాలు ఉంటే మాత్రం తప్పకుండా లాభదాయకంగా అవకాశం ఉంటుంది. ఇది కాకుండా మళ్ళీ ఎంతో కొంత వాటికి రోగాలు రాకుండా మెడిసిన్స్ ఉంటాయి, వ్యాక్సినేషన్స్ ఉంటాయి. తర్వాత కరెంట్ ఖర్చు ఏమైనా వస్తుందా సార్? కరెంట్ ఖర్చు ఉంటుంది. వాటర్ ఇచ్చుకునే పైప్ లైన్లు అవి చూసుకోవడం. మొత్తంగా కలుపుకుంటే సంవత్సరంలో ఇప్పుడు ఈ 500 గొర్రెలను పెంచడం కోసం ఎంత ఖర్చు వస్తుండొచ్చు సుమారుగా? ఒక 15 లక్షలు వస్తుంది. 15 లక్షల వరకు. ఏది మనుషులకైతేనేది, గడ్డికైతేనేది, మందులకైతేనేది 15 లక్షల పైన. 15 లక్షల పైన. 15 లక్షల లాభం అనుకున్నా కానీ దాంట్లో ఈఎంఐలు ఇవన్నీ పెట్టుకున్నా కానీ లాభంలో ఉండొచ్చు అనేది మీకున్న దాని ప్రకారం తెలుసు. ఇప్పుడు ఇప్పటి వరకు ఏవైనా పొట్టేళ్ళని కానీ ఏవైనా కొన్ని అమ్మినరా మీరు? అమ్మినాను, పొట్టేళ్ళు అమ్మినాను. ఇంకా కొదమలు ఇవన్నీ నేనే బ్రీడింగ్ డెవలప్ చేసుకుంటున్నాను. పొట్టేళ్ళు మాత్రం కొన్ని అమ్మినాను, ఇంకా కూడా అమ్మకానికి కొన్ని ఉన్నాయి. ఇక్కడ అంటే మీ దగ్గరకు వచ్చి కొనుకెళ్ళి? మా దగ్గరికి కొనడమే. ఇన్ని 500 పెంచినా కానీ ఒక చిన్న అన్నపర్తి ఒక గ్రామానికి సరిపోవు. ఒక నల్గొండ తీసుకుంటే ఒక బజార్కు సరిపోవు. అంత మార్కెట్ పొటెన్షియాలిటీ ఉన్నది. సో మనం ఎంత పెంచినా, ఎంతమంది పెంచినా ఇంకా మార్కెట్ స్కోప్ ఇస్ దేర్. ఇది ఎలివేటెడ్ షెడ్ కాబట్టి కింద అంతా కూడా ఓపెన్ గా ఉన్నది కదా. కింద కూడా కొన్ని కోళ్లు పెంచుతున్నా అని చెప్తున్నారు. అంటే ఎన్ని కోళ్లు పెంచుతున్నారు, ఎన్ని రకాల అవి ఉన్నాయి అక్కడ? ఇది మొదట నాకు కూడా కొంచెం అనుభవం రావాలి. కోళ్ళ పెంపకాలని దేశవాళీ కోళ్ళని ఒక 100 పిల్లలను తీసుకొచ్చి పెట్టాను. నాటుకోళ్ళనే 100 కోళ్ళని తీసుకొచ్చాను. ఒక 10-20 అటు ఇటు కొన్ని పోయినా కానీ ఒక 70-80 కోళ్ళ వరకు కింద ఉన్నాయి ఇప్పుడు. అవి కూడా సహజంగా మొత్తము ఎరువును వీటన్నిటిని ఎప్పుడు తోముకుంటూ పొడిగా ఉంచుతున్నాయి. గొర్రె ఎరువును కూడా, కింద పడిన ఎరువును కూడా ఎప్పుడు వాటి తోముకుంటూ వాటిలో ఉండే క్రిములు, ఇవన్నీ గోమార్లు, పిడుగులు, ఇవన్నీ కూడా ఎప్పుడు ఏ ఒకటి దొరుకుతూనే ఉంటాయి వాటికి. సో అట్లా అవి మంచి మాంసాహారులుగా పెరుగుతూ ఆరోగ్యకరంగా పెరుగుతున్నాయి. మంచి పెరుగుదల ఉన్నది. ఎంతో కొంత ఆదాయం వాటి మీద కూడా మనం తీసుకోవచ్చు. జనరల్ గా కొత్తలా మోర్టాలిటీ సమస్య వస్తుంది, కొన్ని చనిపోవడం అనేది చాలా మందికి ఎదురవుతుంది. మీకేమైనా అలాంటి సమస్య ఏమైనా వచ్చింది? అలాంటి సమస్య వచ్చింది. కొన్ని చిటిక రోగంతో ఒక పిల్ల నేను చూస్తుండగానే డాక్టర్ ఇంజక్షన్ ఇస్తుండగానే చనిపోయింది. సో దాన్ని నేను కూడా నెట్లో కానీ ఇక్కడ కానీ చిటిక రోగం అంటే అట్లా సడన్ గా హెల్తీగా ఉన్న వాటికే వస్తుంది. సో దాన్ని కూడా వ్యాక్సినేషన్ తీసుకోవాలనేటువంటిది ఒకటి తెలిసింది. తర్వాత కొంత ఈ మన నీలి నాలుక వ్యాధి కూడా కొన్ని వేరే జబ్బులతో కూడా 1-2 పోయినాయి. డెలివరీ ఇష్యూస్ తోటి కూడా 2 పిల్లలు పాపం మనకు కూడా అనుభవం లేకపోవడము, తర్వాత ఒక పిల్ల కడుపులోనే చనిపోయి అట్లా 1-2 ఇష్యూస్ వచ్చినాయి. తర్వాత పిల్లలలో కూడా పాలు తక్కువై కొన్ని ఇబ్బందులు వస్తాయి, పాలు ఎక్కువై ఇబ్బందులు వస్తాయి. మొత్తం మీకు ఎన్ని మోర్టాలిటీ చనిపోవడం ఇప్పటి వరకు పిల్లలు ఒక 15-20 పిల్లలు పోయి ఉంటాయి. తల్లి గొర్రెలు ఒక 4-5 వరకు పోయి ఉంటాయి. సో అనుభవజ్ఞులు కూడా చెప్పింది ఏంటంటే 1-2% అంటే నెగ్లిజిబులే. అంతకంటే ఎక్కువైనప్పుడే మనం దాన్ని కేర్ సీరియస్గా తీసుకోవాలని. డాక్టర్ల అనుభవాలు కానీ లేదా ఇప్పటి వరకు పెంచిన సీనియర్ రైతుల అనుభవాలు కానీ ఎంతవరకు ఉపయోగపడుతుంది? నేను ఫామ్ పెట్టడానికి ముందే మా మిత్రుడు ప్రదీప్ లాంటి వాళ్ళతోటి డిస్కషన్ చేసి తను ఇంతకుముందు చేసి ఉండటం వల్ల, తర్వాత డాక్టర్లతోటి సలహాలు తీసుకోవడము, తర్వాత లోకల్ వెటనరీ డాక్టర్ కూడా సందీప్ రెడ్డి గారు ఉన్నారు. తర్వాత స్టేట్లోనే మసూన్ రెడ్డి గారు అని మన అచ్చంపేటలో ఉన్నారు డాక్టర్ గారు, చాలా అనుభవజ్ఞులు వెటనరీ. తర్వాత అతను కూడా రీసెంట్గా నా ఫామ్కు విజిట్ చేయడం జరిగింది. రైట్, థ్యాంక్ యూ.
థ్యాంక్ యూ రాజేంద్ర, థ్యాంక్ థ్యాంక్ యూ సార్. ఇది అంజిరెడ్డి గారు చెప్తున్నది. వీళ్ళు గత 6 నెలలుగా ఇక్కడ ఈ గొర్రెలను పెంచుతున్నారు. గొర్రెలు, గొర్రె పొట్టేళ్లు కొన్ని ప్రధానంగా ఈ గొర్రెల నుంచి పిల్లలు వచ్చిన తర్వాత వాటిలోంచి ఆ పొట్టేలు పిల్లను ఒక 8-9 నెలల పాటు పెంచి వాటిని విక్రయించే పని చేస్తున్నారు. అదేవిధంగా గొర్రెలు ఏవైనా పుట్టి పెరిగితే వాటి నుంచి మాత్రం మళ్ళీ సంతతి ఉత్పత్తి కోసమే వాటిని పెంచుకుంటున్నాం అనేది చెప్తా ఉన్నారు. ఈ రకంగా వీళ్ళు ఈ మొత్తం ఈ షెడ్ అంతా కూడా 240 అడుగుల పొడవులో వేసుకున్నారు. వెడల్పు వచ్చేసి ఒక 34 అడుగుల వెడల్పు వేసుకున్నారు. 2 స్టెప్పులుగా వేసుకున్నారు. కిందంతా కూడా ఓపెన్గా ఉంటుంది. మనం పైన నిల్చున్నాం. ఇక్కడ ఇదంతా కూడా పైన ఏదైనా గొర్రెల పెంట కానీ లేదా మూత్ర విసర్జన కానీ ఏదైనా జరిగినా కూడా వెంటనే కిందికి వెళ్ళిపోయేలాగా ఓపెన్ ఉండేలాగా మొత్తం అంతా ఫ్లోర్ సెట్ చేసుకున్నారు. దీనివల్ల ఏంటంటే క్లీనింగ్ అనేది ఈజీ అవుతుంది. పచ్చిగా ఉండకుండా ఎక్కువ గొర్రెలకు వ్యాధులు సోకకుండా ఉండేందుకు ఈజీగా ఉంటుంది. అదే నేల మీద ఉన్నట్లయితే నేల మీద పడుతుంటుంది, అప్పుడప్పుడు నేల నాకుతుంటాయి కాబట్టి అనేక రకాల రోగాలు రావడానికి అవకాశం ఉంటాయి. కాబట్టి ఈ విధంగా ఎలివేటెడ్ షెడ్ వేసుకోవాలి. ఇది చాలా ఉపయోగకరంగా ఉంది. చుట్టూ అంతా కూడా ఓపెన్గా ఉండడం వల్ల గాలి వెలుతురు విస్తారంగా పారి వీటి ఆరోగ్యానికి ఎలాంటి ఇబ్బందులు లేకుండా గొర్రెలు ఆరోగ్యంగా పెరగడానికి కూడా ఉపయోగపడుతుంది అనేది చెప్తా ఉన్నారు. మొత్తం ఇది ₹1,00,00,000 పైగా వ్యయంతో చేస్తున్న ప్రాజెక్టుగా చెప్తా ఉన్నారు. నేషనల్ లైవ్ స్టాక్ మిషన్ అనే పథకంలో భాగంగా దీన్ని మేము సబ్సిడీ పొందామనేది కూడా వాళ్ళు చెప్తున్నారు. ముందుగా దీనికి షెడ్ వేసుకోవడానికి అయితే వీళ్ళకి సుమారు ₹35 లక్షల ఖర్చు వచ్చిందన్నారు. గడ్డిని మనం కత్తిరించుకునేందుకు తెచ్చుకున్న మిషనరీ ఇట్లాంటి వాటికి కొన్నిటి కూడా వాటికి కొంత ఖర్చు వచ్చింది. ఆ తర్వాత జీవాలను కొనుక్కు రావడానికి వీలైతే వేరు ప్రాంతాల నుంచి వీటిని తీసుకొచ్చాం. మాచర్ల బ్రీడ్ చుక్కజాలు అనే జాతి మొత్తం అన్ని కూడా అని చెప్తున్నారు. ఇందులో వీళ్ళు మాచర్ల సంత నుంచి కొన్ని తెచ్చుకున్నాం. అదేవిధంగా నల్లమల అటవీ ప్రాంతం దేవరకొండ సమీపంగా ఉండే చందంపేట, డిండి ఇలాంటి ప్రాంతాల నుంచి నేరుగా రైతుల వద్దకే వెళ్ళి వీటిని కొనుగోలు చేసి తీసుకొచ్చుకున్నామని చెప్తున్నారు. ఒక జతకు వచ్చేసి సగటున ₹32,000 ధర. ఒక గొర్రె జతకు 300-350 పైన గొర్రెలను కొనుకొచ్చుకున్నారు. ఒక 50 నుంచి 80-70 వరకు పొట్టేళ్ళు చిన్నవి పెద్దవి కలుపుకుంటే ఉన్నాయి. వీటితో పాటుగా కుదుమలు అవి ఒక 100 వరకు ఉన్నాయి. మొత్తంగా సుమారు 450-500 వరకు వీళ్ళు గొర్రెలను తీసుకొచ్చుకొని గత 6 నెలలుగా పెంచుతున్నారు. ఇప్పుడైతే వాటి నుంచి పిల్లలు వస్తున్నాయి కాబట్టి మొత్తంగా అయితే 550 వరకు ఇప్పుడు పిల్లలతో కలుపుకుంటే ఉన్నాయి అనేది చెప్తున్నారు. 400 గొర్రెలే మనం పెంచుకున్నప్పుడు సంవత్సరంలో 600 వరకు పిల్లలను పెట్టే అవకాశం ఉంటుంది. ఆ 600లో సగం పొట్టేళ్ళు అనుకున్నా, సగం గొర్రెలు అనుకున్నా కూడా ఆ పొట్టేళ్లలోంచి 300 పొట్టేళ్లను మనం అమ్ముకుంటే 8 నుంచి 9 నెలల తర్వాత ఒక పొట్టేలు పిల్ల ధర ₹10,000 వెళ్ళే అవకాశం ఉంది. కాబట్టి ఆ రకంగా ₹30 లక్షల ఆదాయం రూపంలో తీసుకునే అవకాశం ఉంది అన్న అంచనాతోటి సాగు చేస్తున్నామని చెప్తున్నారు. ఇప్పటివరకు కొన్ని మాత్రమే అమ్మామన్నారు. ఆ అమ్మిన కొన్ని కూడా ఇక్కడికే వచ్చి చాలా మంది కొనుగోలు చేశారని చెప్తున్నారు. ఇందుకోసం వీళ్ళు దీనికి ఆహారంగా ఇచ్చుకోవడానికి సుమారు 5 ఎకరాల భూమిలో హెర్జులూసన్ సూపర్ నేపియర్ గడ్డి వేసుకుంటున్నారు. దాంతోపాటుగా డ్రై ఫాడర్ అంటే కొంత దాన్ని మెయింటైన్ చేస్తున్నారు. అదేవిధంగా కంది చున్ని అంటాం కదా, కంది పప్పు తీసిన తర్వాత మిగిలిన పొట్టు అయితేనేది, వేరుశనగ చెక్క ఇట్లాంటివి కూడా కొన్ని ఇస్తున్నామని చెప్తున్నారు. కొంత షెడ్యూలో ఉంచుతున్నాం, కొంత బయట కూడా తిప్పుతున్నాం. ఎందుకంటే ఇక్కడ వ్యవసాయ భూమి అందుబాటులో ఉంది కాబట్టి బయట కూడా తిప్పుతున్నామని చెప్తున్నారు. సో దానివల్ల కొంత దానా ఖర్చు కానీ లేదంటే గడ్డి ఖర్చు కానీ మనుషుల ఖర్చు కానీ కొంత తక్కువగా ఉంది. మొత్తానికైతే ఈ గొర్రె పొట్టేళ్లను పెంచుతున్న క్రమంలో వీటిని మెయింటైన్ చేయడానికి 6 మనుషులు పనిచేస్తున్నారని చెప్తున్నారు. పూర్తిగా 4 మాత్రం దీని మీదనే పనిచేస్తారు. 1-2 మాత్రం వీళ్ళకి పక్కనే వ్యవసాయం కూడా ఉంది కాబట్టి ఆ వ్యవసాయంలో కూడా వాళ్ళు ఉపయోగించుకుంటున్నామని చెప్తున్నారు. ఇది పెట్టడం కంటే ముందు అనేక ప్రాంతాల్లో తిరిగి ఇప్పటికే అనుభవజ్ఞులైన వాళ్ళని కలిసి వాళ్ళ అనుభవాన్ని తెలుసుకొని నేర్చుకున్నాం అనేది కూడా అంజిరెడ్డి గారు చెప్తా ఉన్నారు. ఆ విధంగా నేర్చుకోకుండా కేవలం మనం ఎవరో చేస్తున్నారు ఎక్కడో చేస్తున్నారు అన్న విషయాన్ని చూసి మనం చేస్తే మాత్రం అంత ఈజీగా అయ్యే పని కాదనే విషయాన్ని వారి అనుభవాన్ని బట్టి మనం తెలుసుకోవచ్చు. ఇట్లా వీళ్ళు మొత్తం ₹1,00,00,000 పైగా ఖర్చు పెట్టుకొని ₹35 లక్షల షెడ్కు, ఒక ₹5 నుంచి ₹10 లక్షల మెషినరీకి, మిగిలిన డబ్బుల్లోంచి ఎక్కువ భాగం దీనికి పెట్టుకొని చేసుకున్నారు. ఈ స్కీమ్ను పొందడం కోసము ముందుగా బ్యాంకును కన్సర్న్ కావాలి. బ్యాంక్ అంటే ముందు వెటర్నరీ డిపార్ట్మెంట్ పశుసంవర్ధక శాఖ ఉంటుంది కదా, పశుసంవర్ధక శాఖను అప్రోచ్ అయ్యాము. వాళ్ళు మనకు ఒక డీటెయిల్డ్ ప్రాజెక్ట్ రిపోర్ట్ ఇస్తారు. ఆ డీటెయిల్డ్ ప్రాజెక్ట్ రిపోర్ట్ని తీసుకొని మనం బ్యాంకుకి వెళ్ళినప్పుడు బ్యాంకు వాళ్ళు మన ఆర్థికంగా మనకున్నటువంటి ప్రొఫైల్ను చూసి, అంటే మనము లోన్లు పే చేయడంలో ఏ విధమైన హిస్టరీ మనకుంది అన్నీ చూసుకున్నాక వాళ్ళు మనకు ఒక కన్సర్న్ లెటర్ ఇస్తారు. కాన్సెంట్ ఇస్తే అప్పుడు దాన్ని మనము వెటర్నరీ డిపార్ట్మెంట్కి సబ్మిట్ చేసుకుంటే, వెటర్నరీ డిపార్ట్మెంట్ ద్వారా మనం ఈ స్కీమ్కు అప్లై చేసుకుంటే అప్పుడు మొత్తం 3 దశలుగా ఎంక్వైరీ జరుపుకొని మనకు ఆ స్కీము మంజూరు అవుతుంది. ముందుగైతే ₹25 లక్షల మాకు డబ్బులు వచ్చాయి. అది కూడా ఈ షెడ్ నిర్మాణం కోసం వచ్చాయి. తర్వాత ప్రాజెక్ట్ అంతా పూర్తయిన తర్వాతనే మిగిలిన ₹25 లక్షల సబ్సిడీ రూపంలో వస్తాయి. మొత్తం ₹1,00,00,000 ప్రాజెక్టులో ₹50 లక్షల సబ్సిడీ ఉంటుంది అనేది చెప్తున్నారు. కాబట్టి 25 లక్షలు ముందుగా వస్తాయి, మిగిలిన ₹25 లక్షల చివరగా మొత్తం అంతా పని పూర్తయిన తర్వాత వస్తాయని చెప్తున్నారు. ఇప్పటికైతే వీళ్ళు దాదాపుగా పూర్తి చేశారు, పెంచుతున్నారు. ఇంకా ₹25 లక్షల రావాల్సి ఉందని చెప్తున్నారు. ఈ రకంగా జాగ్రత్తగా చేసుకుంటే సంవత్సరానికి ఒక ₹30 లక్షల తిరిగి తీసుకోవడానికి అవకాశం ఉంది. ఇందులోంచి ఖర్చులు మనుషులకైతేనేది, మందులకైతేనేది, దానాకైతేనేది, గడ్డికైతేనేది, షెడ్ మెయింటెనెన్స్ కోసం అయితేనేది ఇవన్నీ ఖర్చులు ఉంటాయి. సో దానికోసం ఒక ₹10 నుంచి ₹15 లక్షల ఖర్చు అయ్యే అవకాశం ఉంది. కాబట్టి అన్ని ఖర్చులు పోయినా కూడా ₹10 నుంచి ₹15 లక్షల లాభం
తీసుకోవడానికి అవకాశం ఉంటుందనేది వాళ్ళు చెప్తున్నారు. ఇవన్నీ కూడా జాగ్రత్తగా చేసుకున్నప్పుడు ఎప్పుడు యజమాని అంటే ఎవరైతే పెట్టుబడిదారుడు ఉన్నారో వాళ్ళు అక్కడ పర్యవేక్షిస్తూ ప్రతిరోజు దాన్ని చూసుకొని పిల్లలను పరిశీలిస్తూ చేసుకున్నప్పుడు మాత్రం ఇంత లాభాలు సాధ్యమవుతాయనే విషయాన్ని కూడా గుర్తుంచుకోవాలని తెలుగు రైతుబడి సూచిస్తుంది. మనం మరొక వీడియోలో మరొక వ్యవసాయ సంబంధిత విషయంతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.